안녕하세요. 전주 일진 보일러 벽난로입니다. 임실군 한옥주택에 옥타브지 화목난로를 설치하러 왔습니다. 설치할 자리에 석재 바닥판을 깔고 옥타브지 화목난로를 옮겨와 줍니다. 황토 벽돌로 지어진 한옥주택의 벽을 연도가 나갈 자리만큼 뚫어주었습니다. 연도를 끼워주고 빈틈은 내화 방지제인 세라크울을 꼼꼼히 채워줍니다. 단관 연도보다 더 오랜 시간 사용할 수 있는 이중관 연도로 시공했습니다. 이중관 연도는 두 개의 연도 사이에 세라크울이 들어가 있는 형태로 난로 사용 시 결로 현상이 훨씬 줄어듭니다. 연도가 잘 고정되도록 지붕과 연결하고 역풍 방지기까지 설치합니다. 연도는 지붕보다 높게 설치하여야 연기가 잘 빠져나갈 수 있습니다. 스텐나사와 실리콘으로 연도 사이에 빈틈을 잘 막아주어 연도 설치를 마무리합니다. 연도와 벽 틈엔 철팔링으로 깔끔하게 마감합니다. 모든 설치가 끝나면 비닐을 벗겨주고 먼지들도 정리합니다. 지형 배기 구조와 깊고 넓은 내실로 열 효율이 좋은 옥타브지 화목난로는 넓은 구조의 거실, 카페, 온실, 펜션 등 다양한 공간에 설치해드리고 있습니다. 50평형까지 사용할 수 있는 옥타브지 화목난로는 매장에 전시되어 있습니다. 더 많은 난로가 궁금하시다면 전주 일진 보일러 벽난로를 찾아주세요.